Idioms in Telugu 3. In third part, experience without learning is better than learning without experience. అనుభవం లేని చదువు కన్నా చదువు లేని అనుభవమే ఉత్తమం. People who live in glass houses should not throw stones. గాజు ఇళ్లల్లో ఉండేవాళ్ళు ఇతరులపైకి రాళ్ళు విసరరాదు, అది వారికే చేటు. Variety is the spice of life. వైవిధ్యమే జీవితానికి మాధుర్యం. All that glitters is not gold. మెరిసేదంతా బంగారం కాదు. Old habits die hard. పాత అలవాట్లు ఒక పట్టాన వదలవు. A penny saved is a penny earned. రూపాయి ఆదా చేస్తే రూపాయి సంపాదించినట్లే లెక్క. Slow and steady wins the race. నిదానంగా సాగే కృషే విజయాన్ని అందిస్తుంది. Life is action, not contemplation. జీవితం అంటే కృషి, జపం చేయటం కాదు. ధన్యవాదములు.